นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามค่ำ ตังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา หนึ่งในนั้นก็มีสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ซึ่งฮับสัญญาณออกอากาศไปตางเจียงใหม่ทุกวัน เวลา 19 ถึง 20 นาฬิกา ตี้อาตมาภาพเข้ารายก๋านจัดรายก๋าน ก็ขอกราบในเมตตาครูบาอาจ๋ารย์ท่านพระครูสมุห์ วิศวัฒน์ วรกิจโจ เป๋นอย่างสูง และตี้สำคัญคือทีมงานสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง โดยก๋านบริหารงานท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยก๋านสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี แม่บ้านของสถานี น้องนัท สถาพร สุธาคำ เจ้าหน้าตี้ช่างเทคนิคของสถานี พร้อมกับน้องดิว อนุพงษ์ ตาจินะ ทั้งหมดตี้กล่าวนามมา ได้ทำงานอยู่เบื้องหลังก๋านออกอากาศของครูบาอาจ๋ารย์ และผู้จัดรายก๋านตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปางทุกๆ วันทุกช่วงเวลา ขอขอบคุณและอนุโมทนาบุญอำนวยปอนหื้อทุกคนตี้ได้กล่าวนามมาก็ดี ตี้อยู่เบื้องหลังก๋านทำงานทุกคนทุกท่านได้เจริญในหน้าตี้ก๋านงาน ได้อยู่ดีมีสุข ได้มีอายุมั่นขวัญยืน ได้มีจื้อเสียง ได้มีเกียรติยศ เป๋นตี้รักใคร่ของคนตังหลาย เตวดาและมนุษย์ตังหลายตลอดไป และอนุโมทนาบุญขอบคุณกับศรัทธาญาติโยมทุกคนทุกท่าน ถวายปัจจัยเป๋นก้าน้ำก้าไฟสนับสนุนวิทยาลัยสงฆ์ของเฮามาโดยตลอด ขอขอบคุณเป๋นอย่างสูงศรัทธาญาติโยม ปบปะกั๋นวันนี้ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต รับผิดชอบดำเนินรายก๋านเป๋นเวลา 1 ชั่วโมงเนาะ 19 ถึง 20 นาฬิกา ก็เป๋นรายก๋านสนทนาธรรม เป๋นรายก๋านตี้เปิดโอกาสหื้อศรัทธาตี้ฟังรายก๋านแล้วเนาะ ก็โทรเข้ามาอู้มาจ๋ากั๋นได้ตวย เป๋นรายก๋านสดศรัทธา จัดในเวลานี้ไปเถิง 20 นาฬิกาโดยประมาณ ในช่วงต้นช่วงแรกก็จะได้ไหว้พระสวดมนต์ ช่วงจากไหว้พระสวดมนต์ ส่วนใหญ่ก็จะนำข่าวสารงานบุญหื้อศรัทธาญาติโยมตังหลายได้อนุโมทนาบุญ และหลังจากนั้นก็จะได้นำสารธรรมมาฝากมาแบ่งปั๋น ท้ายๆ ก็จะประชาสัมพันธ์งานก๋านตี้มีงานบุญงานกุศลของครูบาอาจ๋ารย์ และของวัดบรรพตสถิตบ้างเล็กน้อยนะศรัทธา เอาละ ปบปะกั๋นแล้ว บ่หื้อเสียเวลา ปาศรัทธาไหว้พระสวดมนต์ทำวัตรเย็นกั๋นเหียก่อนเนาะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเป๋นตี้เรียบร้อยแล้ว ต่อไปก็จักได้นำสาระธรรม มาสนทนา มาอู้ มาจ๋า มาแบ่ง มาปั๋นกับศรัทธาโยมป้อโยมแม่ตังหลาย แต่ก่อนตี้จะนำสาระธรรมมาสนทนาอู้จ๋าในช่วงเวลานี้ ก็ขอในนามรายการสาระธรรมยามค่ำ ก็ขอน้อมส่งเสด็จสู่สวรรคาลัยขององค์สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพระพันปีหลวง ซึ่งได้เสด็จสวรรคตในวันศุกร์ตี้ 24 ตุลาคม พุทธศักราช 2568 ก็คือ ตี้ค่ำคืนตี้ผ่านมาเวลา21 นาฬิกา 21 นาทีนะ ศรัทธา พระองค์ได้เสด็จสวรรคต ณ โรงพยาบาลจุฬาลงกรณ์สภากาชาดไทย โดยอาการสงบ สิริพระชนมพรรษา ปี๋ตี้ 93 นะ ข้าพระพุทธเจ้า พสกนิกรชาวไทย ขอน้อมอาลัยและสำนึกในพระมหากรุณาธิคุณ หาตี้สุดบ่ได้ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เฮาต้านเจ้าตังหลาย ได้สิ้นป้อหลวงของปวงชนชาวไทย พระบาทสมเด็จ พระเจ้าอยู่หัวไปเนาะ ศรัทธาญาติโยม ก็ได้องค์สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระพันปีหลวงเนาะ ทรง ได้เหมือนกับว่าได้เป๋นตั๋วแทน ได้เป๋นตี้ปึ้งตี้ระลึกนะ ของพสกนิกรชาวไทย แต่ค่ำคืนตี้ผ่านมาก็ได้สูญเสียพระองค์ไปอีก พระองค์นึ่ง ก็ทำหื้อศรัทธาสาธุชนคนไทย เฮาต้านเจ้าตังหลายได้ มีความโศกเศร้า เกิดขึ้นในจิตในใจ๋ โดยเฉพาะได้ฟังประกาศจากสำนักพระราชวัง ในช่วงเช้าตี้ผ่านมาเนาะ หลายคนก็ตระหนกตกใจ๋ แต่หลายๆ คนก็ตั้งสติได้ว่า โอ้ พระองค์ทรงมีพระชนมายุเถิง 93 ปี๋แล้วเนาะ ก็จะอยู่ไปสังขาร กายสังขารก็ทรมาน กายสังขารของพระองค์ท่าน คุณหมอ คุณพยาบาลตังหลายตี้เยียวยารักษาพยาบาลพระองค์ก็ทำกั๋นสุดความสามารถ ศรัทธาญาติโยม แต่ว่าสัจธรรมของชีวิตมนุษย์คนเฮา พระองค์เป๋นราชามหากษัตริย์ เป๋นราชินี เป๋นพระพันปีหลวง ก็บ่ได้ล่วงป๊นไป ในกฎของธรรมชาติ หรือว่ากฎของไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา เกิดแก่เจ็บต๋ายย่อมจะเกิดกับขึ้นกับพระองค์ท่าน เหมือนกับ หมู่เฮาเจ้าข้าตังหลายนั่นแหละเนาะ ราชามหากษัตริย์ แม้กระทั่งพระพุทธเจ้า ต๋นบุญตี้หมู่เฮา เคารพนับถือเป๋นสรณะ เป๋นตี้ปึ้งศรัทธา พระองค์ก็บ่ได้ทรงอยู่ตลอดกาลประวัติศาสตร์ ก็ต้องจ๋ำพรากจากไปต๋ามกฎของธรรมชาติในตี้สุดนั่นเอง วันนี้สิ่งตี้เฮา จะพึงกระทำได้ศรัทธาก็คือ ก๋านระลึกเถิงพระคุณของพระองค์ พระปรีชาสามารถ พระบุญญาธิการของพระองค์ตี้ทรงเป๋นพระราชินี ตี้ติดต๋ามเสด็จพระบาทสมเด็จพระเจ้าอยู่หัว ทำโครงก๋านสอดคล้อง กับพระเจ้าอยู่หัว มาโดยตลอด พระเจ้าอยู่หัวเป๋นป่า พระราชินีเป๋นน้ำ นะศรัทธา ดูแลพระสกนิกรของพระองค์เหมือนกับบิดามารดา ดูแลลูกเต้า ปานนั้น แต่บัดนี้นะ คุณงามความดีตี้พระองค์ท่านทรงกระทำ ทรงบำเพ็งตลอดรัชสมัย จ๋นมาเถิง ณ วันนี้นะศรัทธา ณ วันตี้พระองค์ได้เสด็จสวรรคาลัยไป เป๋นสิ่งตี้เฮาต้านเจ้าตังหลายจะได้จดจ๋ำอยู่ในจิตในใจ๋ คนเฮามนุษย์คนเฮาตังหลาย เกิดมาในภพนึ่งจาตินึ่ง ถ้ามีโอกาสได้สั่งสมคุณงามความดี ได้กระทำเพื่อประเทศชาติบ้านเมือง เพื่อประชาชน เพื่อคนอื่น ได้มากเปียงใดก็จะได้บุญยิ่งมากเปียงนั้นเช่นเดียวกั๋นศรัทธา คนบ่ได้มีบุญก็คงบ่ได้มาอยู่จุดตี้พระองค์ได้ทรง ประทับอยู่ แต่ว่าตลอดพระชนม์ชีพของพระองค์บ่ได้ประทับอยู่โดยความสุขสำราญเพียงประก๋านเดียวศรัทธา พระองค์ได้ทรงงาน เคียงข้างพระบาทสมเด็จพระเจ้าอยู่หัว ป้อหลวงของปวงชนชาวไทยของเฮาตลอดรัชสมัย ทรงเหน็ดเหนื่อยบ่ต่างจากพระเจ้าอยู่หัว พระองค์ทรงเป๋นพระราชินีนาถตี้มีตี้ทำงานอยู่ต๋ามท้องไร่ท้องนา อยู่กับพระสกนิกรของพระองค์ เฮาต้านเจ้าตังหลายได้สำนึกในพระมหากรุณาธิคุณ ก็จงเอาพระองค์ท่านเป๋นแบบเป๋นอย่าง ดำเนิน ต๋ามพระองค์ต้าน แม้เฮาจะปารมีเพียงเล็กน้อย เฮาก็สร้างก๋องบุญก๋องกุศลต๋ามตี้เฮามีศักยภาพ หรือว่ามีก๋ำลังมีแฮงตี้จะทำ ศรัทธา พระองค์ต้านตังสองพระองค์เป๋นพุทธศาสนิกชนตี้เปี่ยมไปด้วยศรัทธาปสาทะในพระพุทธศาสนา ทรงเป๋นนักปฏิบัติ ผู้ตี้เข้าเถิงศีล เข้าเถิงสมาธิ เข้าเถิงปัญญา มีพระเมตตาธิคุณ มีพระกรุณาธิคุณ มีพระมุทิตาธิคุณ มีพระอุเบกขาธิคุณ อันเป๋นพรหมวิหารตี้พระองค์เป๋นเครื่องก๋ำกับในก๋านทำงานของพระองค์ตลอด ทรงตั้งอยู่ในทศพิธราชธรรมตลอดรัชสมัย วันนี้หมู่เฮาเจ้าข้าตังหลาย คุณงามความดีทุกอย่างทุกประก๋าน เฮาสามารถกระทำบำเพ็งแล้วถวายเป๋นพระราชกุศล แด่พระดวงวิญญาณของพระองค์ต้านได้เน่อ ศรัทธาญาติโยม ศีล สมาธิ ปัญญา คือสิ่งตี้เฮาจะกระทำ จะต้องบำเพ็งตานศีลภาวนาตลอด ในช่วงเวลามีประกาศจากตางรัฐบาล มีประกาศจากตางสำนักพระราชวัง โดยเฉพาะข้าละอองธุลีพระบาท ข้ารับใจ๊ในราชสำนักนะ พระบรมวงศานุวงศ์ได้ก๋ำหนดไว้ทุกเป๋นเวลา 1 ปี๋ ข้าราชก๋านต่างๆ ตังหลายก็จะไว้ทุกเป๋นเวลา 1 ปี๋ ศรัทธา ภาคเอกชน ภาคประชาชนนั้น ได้มีประกาศว่า 90 วัน ก็คือ 3 เดือนนั่นเอง ศรัทธา ตั้งแต่วันตี้พระองค์เสด็จสวรรคตไปเป๋นเวลา 90 วัน ศรัทธาต้านเจ้าตังหลาย ก๋านไว้ทุกข์ก็คือก๋านใส่สีเสื้อผ้า บ่หื้อเป๋นสีฉูดฉาดนะ สีดำ สีขาว สีตี้มันบ่ฉูดฉาดเนาะ อันนี้ก็แล้วแต่ว่าศรัทธาญาติโยมตังหลายจะคิดเห็นเป๋นประก๋านใด แต่เป๋นก๋านประกาศจากตางรัฐบาล ความสมัครสมานสามัคคี ศรัทธาญาติโยม ความกตัญญูกตเวทีเป๋นสิ่งสำคัญ คนใดตี้เปิ้นทำ เปิ้นสร้างคุณงามความดีหื้อกับเฮา หื้อเฮาได้เปิ้งปาอาศัย เฮาก็ควรตี้จะย้อนระลึกนึกเถิง เป๋นคนความคุณงามความดีนั้น กระทำความดีตอบแทน กตัญญูกตเวทีตอบแทน คิดว่าก๋านร้องขอหรือว่าก๋านประกาศไว้ทุกข์ 90 วันคงบ่เกินไปสำหรับหมู่เฮาตี้จะกระทำสำหรับทดแทนพระคุณของพระองค์ท่าน ถ้าใผจะทำยิ่งกว่านั้นไป จ๋นเถิงวันตี้เปิ้นมีก๋านพระราชทาน เปิ้นมีก๋านทำพิธีต่างๆ ในอนาคตก๋าลตังหน้า ก็จะเป๋นก๋านดีเนาะ ศรัทธาญาติโยม วันนี้นะ ในนามของพสกนิกรทุกหมู่เหล่า และก็ในนามรายก๋านสารธรรมยามค่ำ น้อมส่งเสด็จสู่สวรรคาลัยของพระพันปีหลวงสมเด็จพระนางเจ้าพระบรมราชินีนาถ ศรัทธาญาติโยมเนอะ เอาละเนาะ สำหรับประกาศจากตางรัฐบาลก็คอยติดต๋ามกั๋นต่อไปเนาะ รัฐบาลได้มีกำสั่งหื้อไว้ทุกข์ แล้วก็บางคนก็ได้ไป มีประกาศจากตางรัฐบาลว่างดก๋านแสดง ก๋านกิจกรรมรื่นเริงบันเทิงต่างๆ ทั้งหมดนะ ก็เกิดความสับสน รัฐบาลก็ได้มีกำสั่งประกาศเพิ่มเติมมาหื้อภาคเอกชน ประชาชนงดจัดกิจกรรมนะ ตี้บอกว่ารัฐบาลก็บอกว่าบ่ได้มีกำสั่งหื้อภาคเอกชนหรือว่าประชาชนงดจัดกิจกรรมรื่นเริงแต่อย่างใด ซึ่งจะแตกต่างจากภาคราชการ และก็เป๋นเพียงก๋านขอความร่วมมือหื้อต้านใจ๊ดุลพินิจก๋านจัดกิจกรรมต่างๆ หื้อโดยความเหมาะสมต๋ามความจ๋ำเป๋น รวมเถิงปรับปรุงรูปแบบหื้อสอดคล้องกับวัฒนธรรมประเพณี เพื่อบ่หื้อกระทบต่อระบบเศรษฐกิจ และเป๋นภาระค่าใจ๊จ่ายของภาคประชาชนและภาคเอกชน หากต้องยกเลิกกิจกรรมอย่างกะทันหัน งานกิจกรรมต่างๆ งานบวช งานแต่งงาน งานประเพณี ปฏิบัติได้ บ่ได้มีก๋านห้าม เป๋นดุลพินิจต๋ามความเหมาะสม นี่ศรัทธา ตางรัฐบาลก็ประกาศซ้ำมาแหมเพื่อจะบ่หื้อศรัทธาญาติโยม คนตี้จัดก๋านจัดงานได้ตื่นตระหนก ได้ยกเลิกงานอะหยังต่างๆ ไปเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายก็คงจะเข้าใจ๋นะ แล้วก็คอยฟังประกาศ คอยติดต๋ามเรื่องราวต่างๆ ต่อไปนะ คอยติดต๋ามว่าเปิ้นจะมีประกาศอะหยัง จะหื้อไปถวายความอาลัยตี้สำนักพระราชวังเมื่อใดก็ต้องติดต๋ามต่อไปเนาะ เอาละศรัทธา ในเมื่อวันนี้เป๋นวันตี้หมู่เฮาต้านเจ้าตังหลายได้สูญเสียเนาะ บุคคลอันเป๋นตี้เคารพนับถือไป เรียกว่าอีกหนึ่งพระองค์ ศรัทธาญาติโยม ขออนุญาตกำเนาะ เปิดแอร์ก็แอร์เย็นแล้วก็ไอติ๊กๆ นี่ ถ้าเปิดแอร์ก่อน ขออนุญาตครับ จ้ะ เรียบร้อย เออ เนาะ มนุษย์คนเฮา เย็นล้ำไปก็บ่ดี ถ้าบ่เย็นมันก็มีปัญหากับคอมพิวเตอร์ มันฮ้อน มันก็หลับ ก็ยวนๆ กั๋นเนาะ คอมพิวเตอร์จะไปดับเตื้อเนาะ ตุ๊เจ้าบ่ไหวละ อากาศเย็นไอติ๊กๆ อ้าว ศรัทธา วันนี้จะได้นำสาระมาฝากมาแบ่งปั๋นก่อนเนาะ ก่อนตี้ประชาสัมพันธ์ข่าวสารงานบุญช่วงท้ายๆ กั๋นแล้วกั๋น ความโศกเศร้าตี้ยิ่งใหญ่นะ วันนี้ได้เกิดขึ้นกับเฮาแล้ว ศรัทธาอี่ป้ออี่แม่ตังหลาย ดวงใจ๋ตี้เศร้าโศกอยู่เป๋นนิจนั้น เปิ้นบอกว่าเพราะเป๋นดวงใจ๋ตี้มีบาป บาปมาก บาปก็คือความชั่ว ความเสีย ความบ่ดีบ่งามต่างๆ ตังหลายตี้คนเฮาทำลงไป ใผตี้ทำความเสียหาย ความชั่ว ก็มีความเสียหายเกิดขึ้นตี้ใจ๋ของบุคคลผู้นั้น เพราะจิตใจ๋นั้นเปิ้นเรียกว่ามันเป๋นหัวหน้านะ จิตใจ๋ มโนปุพพังคมา มโนเศรษฐา มโนมยา มนสา เจ ปทุฏเฐนะ ภาสถิ วา กโรติวา ก๋านกระทำทุกอย่างทุกประก๋านจะเป๋นความชั่วก็ดี ความดีก็ต๋าม นะ จะทำความชั่วก็มีใจ๋เป๋นหัวหน้า จะทำความดีก็มีใจ๋เป๋นหัวหน้าเช่นเดียวกั๋น ในบ่ว่าก๋านพูด นะ ก๋านทำทุกอย่าง ทุกครั้งตี้เฮาทำบาปทำกรรม ความตุ๊กข์ ความเสียหาย ความเน่า ความเสียต่างๆ ก็จะเกิดขึ้น ศรัทธา เกิดขึ้นกับใผ เกิดขึ้นกับเฮา เกิดขึ้นตี้ไหน เกิดขึ้นตี้ใจ๋เฮา ใจ๋ตี้กึ๊ดบ่ดีกับคนอื่น นะ ศรัทธา ใจ๋ตี้กึ๊ดบ่ดีกับสิ่งอื่นๆ ก็จะขับมาสู่ก๋านกระทำ ใจ๋มันกึ๊ดแล้ว ก๋ายก็ทำปฏิบัติต๋ามตี้ใจ๋กึ๊ด ถ้ายิ่งใจ๋ปักใจ๋จะทำสิ่งนั้นสิ่งนี้ ก๋ายก็ต้องสนองตอบใจ๋ หื้อกระทำต๋ามตี้ใจ๋มันกึ๊ด ถ้าเป๋นบาปเป๋นอกุศล สมมุติว่าจะกึ๊ดฆ่าคนสักคนนึ่ง ศรัทธาญาติโยม ใจ๋ตี้กึ๊ดนั้นเป๋นใจ๋ตี้เป๋นบาปเป๋นอกุศลกรรม ก๋านกึ๊ดฆ่าคนนั้นจิตใจ๋จะต้องโหดร้าย โขดเกลียดเปิ้น หรือว่าเขามาขัดขวางก๋านทำก๋านทำงานอะหยังต่างๆ หรือว่ามาแย่งชิงผลประโยชน์ โกรธแค้น โกรธแค้นแล้วก็กึ๊ดฆ่า กึ๊ดฆ่าคนอื่น ใจ๋ตี้อาฆาตพยาบาท และกึ๊ดฆ่ากึ๊ดทำลาย ศรัทธาลองมากึ๊ดผ่อ จะเป๋นใจ๋ตี้ปกติหรือไม่ เป๋นใจ๋อย่างใด จะเป๋นใจ๋ตี้มีความโกรธ ความอาฆาตมาดร้ายอยู่ในหั้น เป๋นจิตใจ๋ตี้มันเร่าร้อนนะ ศรัทธา ถ้าเกิดว่าไปฆ่าไปฟันต๋ามนั้นได้จริงๆ บ่ฆ่าด้วยตั๋วเอง ฆ่าด้วยตั๋วเองก็โหดร้ายมากๆ เนาะ สั่งก๋ายหื้อไปกระทำ ไปยิงไปฟัน ไปฆ่าไปฟันเปิ้น บางคนเนี่ย โอ้ ศรัทธา ดูหนังฆาตกรรม ดูข่าวสารต่างๆ วางแผนตี้จะฆ่าคน วางแผนเพื่อจะชิงทรัพย์ และวางแผนเพื่อจะฆ่าคน บ่สนใจ๋ว่าเขาจะเป๋นใผ ขอหื้อตั๋วเองได้ผลประโยชน์ก็จะฆ่าเขาหื้อได้ ได้ลงมือฆ่า ได้กึ๊ดแล้ว วางแผนแล้ว ได้ลงมือฆ่า ได้ลงมือกระทำ พอกระทำไปแล้วนะ สุดท้ายเปิ้นจับได้ติดคุกติดตาราง ศรัทธาอี่ป้ออี่แม่ตังหลาย จิตใจ๋ของคนตี้กึ๊ดอย่างนั้นเนี่ย เป๋นจิตใจ๋ตี้มันมีความโหดเหี้ยม มีความทารุณต่างๆ พอกระทำลงไปเนาะ ก็ทำหื้อบาปกรรมความชั่วต่างๆ ความเน่าความเสียเกิดขึ้นในจิตในใจ๋ของตั๋วเอง แล้วก็ทวีความเละเทะฟอนเฟะมากยิ่งขึ้น จิตใจ๋ของเขาก็จะแห้งผากปราศจากความร่มเย็น เหมือนกับบรรยากาศอันแห้งแล้งในทะเลทราย อะหยังผ่านเข้ามาในดวงใจ๋เช่นนั้นก็กลายเป๋นความเศร้า ก็กลายเป๋นความเสียหาย เป๋นสิ่งตี้เร่าร้อนต๋ามกั๋นไปหมด จะมีประโยชน์อะหยังในก๋านดำเนินชีวิตอยู่ในโลกโดยสภาพของจิตใจ๋ตี้หมักหมมไปด้วยบาปอันหนาอันแน่นเช่นนั้น มันเป๋นภาวะตี้อัปยศอดสูเหลือเกิน ศรัทธา ถ้าคนเฮาเกิดมาเป๋นคนกับเขาจาตินึ่ง โดยอำนาจบารมีแต่ปางก่อนทำหื้อเฮาได้เกิดมาแล้ว เฮามาทำลายศักดิ์ศรีของตนเสียในชาตินี้ บ่ใจ้เพียงแต่เสียชาติเกิดเท่านั้น เปิ้นบอกว่าเพราะมันเกิดมาเพื่อทำลายความดีของตั๋วเองหื้อสูญเสียไป เกิดมาเพื่อจะทำร้ายตั๋วเองแท้ๆ ก๋านตี้จะมาเกิดเป๋นมนุษย์นะ ต๋ามกำของพระพุทธองค์ พระองค์ทรงตรัสว่าเป๋นเรื่องตี้ยาก ก๋านตี้เฮาจะได้เกิดมาเป๋นมนุษย์ต้องได้สั่งสมก๋องบุญก๋องกุศลมาเป๋นอย่างมาก เถิงได้เกิดมาเป๋นมนุษย์ได้ ถ้าบ่ได้สร้างบุญสร้างกุศลแล้ว บ่มีโอกาสเกิดแน่นอน ศรัทธา อี่ป้ออี่แม่ลองมากึ๊ดผ่อ คนปัจจุบันนี้เนาะ ในโลกตี้เกิดมานี้ คนตี้บ่ได้เกิดมาอย่างเฮานี้มีสักกี่ สัตว์ต่างๆ ตี้บ่ได้เกิดมาอย่างเฮานี้มีสักกี่หมื่นกี่แสนกี่โกฏิกี่ล้านนะ ตี้เปิ้นรออยากจะเกิดมา ก็ต้องรอก่อนนะ โดยยุคนี้จะยิ่งร้ายนะ ยุคนี้มันมีแต่ก๋านคุมก๋ำเนิด เขาแต่งก๋านแต่งงานกั๋นอยู่ตวยกั๋น เฮาจะไปกึ๊ดว่า โอ้ เฮาจะไปเกิดกับคนนั้นคนนี้ละนะ เขาแต่งงานแล้ว อี่ป้ออี่แม่ตังหลาย บ่าเดี่ยว เขาอยู่ตวยกั๋น บางเตื้อก็คุมก๋ำเนิดกั๋น บ่อยากหื้อมีลูก เพราะว่ามีลูกคนนึ่งจ๋นไป 10 ปี๋ บ่าเดี่ยวเปิ้นว่าบ่อั้นแล้วนะ มีลูกนึ่งคนจ๋นไปตลอดชีวิต เพราะอะหยัง มันเลี้ยงมันไปตลอดชีวิตอะ บางคนก๋ายเป๋นลูกตี้ลากป้อแม่เข้าคุกเข้าตาราง บางคนเป๋นลูกตี้ลากป้อแม่เข้าไปสู่ความทุกข์ความโศกต่างๆ อยู่ตลอดเวลานะ บ่แน่เนาะ มันเป๋นสิ่งตี้ แต่ว่าบางคนก็เป๋น มีลูกตี้ดี มีลูกตี้อุปถัมภ์ค้ำจูป้อแม่ มีลูกตี้ปาป้อแม่เข้าวัดเข้าวา มีลูกตี้ทำหื้อป้อแม่เป๋นสัมมาทิฏฐิ ได้มีโอกาส มีลูกตี้ทำหื้อป้อหื้อแม่ได้มีโอกาสสร้างก๋องบุญก๋องกุศล ลูกหลายๆ คนในช่วงตี้ผ่านมา โอ้ ป้อแม่มีความฝันอยากจะเป๋นเจ้าภาพกฐิน อยากจะเป๋นเจ้าภาพสร้างประโยชน์กับพระพุทธศาสนาอย่างต่างๆ ปาป้อแม่ไปทำบุญต๋ามวัดวาอารามต่างๆ ส่งปัจจัยส่งสตางค์ หรือว่าไปเป๋นเจ้าภาพกฐินหื้อกับป้อกับแม่ หื้อป้อกับแม่ได้อุ้มผ้าไตรกฐินนะ ก็มีหลายคน อันนี้ลูกอภิชาตบุตรนะ ปาป้อแม่สร้างก๋องบุญก๋องกุศล ตรงกั๋นข้ามกับลูกตี้ลากป้อลากแม่เนาะ บางคนเนี่ย โอ้ ศรัทธาญาติโยม ไปหันแล้วน่าสังเวชเวทนา เป๋นลูกตี้ขี้เหล้าเมายาเนาะ กิ๋นเหล้ามาตี๋ป้อตี๋แม่ เผาบ้านเผาเฮือนก็มี บางคนนักหนากว่านั้นนะ ติดยาเสพยา ฆ่าป้อฆ่าแม่ บางครั้งบางทีก็ป้อแม่นะทนตึงบ่ได้ มันบุบมันซ้อมแม่ มันบุบมันซ้อมป้อทนบ่ได้ ต้องฆ่าลูก ต้องฆ่า ก๋ำจัดไปเหีย เพราะเป๋นความตุ๊กข์ของครอบครัวเกินไป ทำหื้อลากป้อลากแม่เข้าคุกเข้าตาราง บางทีก็บ่ลากเข้าไปอย่างนั้น แต่ว่าไปอยู่ในคุกในตาราง เพราะทำความชั่ว ทำหื้อป้อแม่ต้องไปเอื้อมไปใจ๋ไปแอ่วหา ไห้อยู่หน้ากรงขังของลูก นี่ศรัทธา คนบ่าเดี่ยวนี้ก็เลยกั๋วนะ กั๋ว กั๋วจะมีลูกตี้ลึก แล้วก็บ่าเดี่ยวนี้มันมีสิ่งต่างๆ ตี้ทำหื้อละอ่อนลึกนักหนา อี่ป้ออี่แม่ตังหลาย โดยเฉพาะเครื่องมือสื่อสารโทรศัพท์ โทรศัพท์นี่นะ ตั๋วร้ายเลยเนาะ ละอ่อนบางคนเล่นเกม แล้วเกมบางเกมนี่มันมีก๋านฆ่าก๋านฟันอะหยังต่างๆ สะปะสะทา ทำหื้อจิตใจ๋ของละอ่อนเนาะ ตี้เล่นนั้นก๋ายเป๋นจิตใจ๋ตี้มันบ่มีภูมิคุ้มกั๋นนะ ศรัทธา มันก็เหมือนกับว่าตี้เล่นนั้นเป๋นเรื่อง คือฆ่าคนในเกมเนี่ย มันได้คะแนนเนาะ ฆ่าแล้วก็ได้คะแนน คะแนน คะแนน จ๋นเป๋นฮีโร่ในเรื่องของก๋านฆ่า ใจ๊อาวุธต่างๆ ได้อย่างช่ำชองชำนาญ เอาไปเอามาจากเกมก็มากึ๊ดเถิงชีวิตจริงนะ เสพติดความสนุกสนานในเกม ก็เอาเกมนั้นน่ะมาเป๋นชีวิตจริงศรัทธา ในชีวิตจริงก็เอาวางแผนฆ่าเปิ้น วางแผนเยียะหยังเปิ้น บางคนตี้เฮาได้ติดต๋ามข่าวเนาะ บางครั้งบางทีดูมาจากทีวี ดูมาจากหนัง ดูมาจากโทรศัพท์ตี้เป๋นซีรีส์ต่างๆ หนังฆาตกรรมอะหยังต่างๆ นี่ บางครั้งดูแล้วก็สลดหดหู่ในจิตใจ๋ศรัทธา ก็เลยกั๋วกั๋น บ่อยากมีลูก บ่อยากมี มีครอบครัวก็บ่อยากมีลูก อันเนี้ย อี่ป้ออี่แม่ ก๋านตี้จะได้เกิดเป๋นมนุษย์นั้น มันบ่ใจ้ของง่าย เมื่อเฮาได้เกิดมาแล้ว ก็ควรจะเอาประโยชน์จากก๋านตี้ได้เกิดมาเป๋นมนุษย์นี้ มาทำสิ่งตี้หื้อมันเป๋นก๋ำไรแก่ชีวิต จะไปหื้อจิตใจ๋ของเฮามันถูกมักหมมไปโดยสิ่งตี้เป๋นบาปเป๋นอกุศลต่างๆ ก่อนบ่าอั้นเฮาจะเป๋นคนตี้มีความเศร้าโศกตลอดชีวิตนี้ และก็อัตภาพหรือว่าภพภูมิต่อไป ก็ต้องเศร้าโศกในเบื้องหน้า เศร้าโศกในเบื้องหน้าอย่างใด ก็ไปตกนรก มันบ่เศร้าโศกได้อย่างใดศรัทธา ศีลคือสิ่งตี้ทำหื้อจิตคนเฮา ร่างก๋าย ก๋ายวาจ๋าของเฮาปกตินะ สมาธิปัญญาทำหื้อเฮาตังหลายมีความเห็นตี้ถูกตี้ตรง ฮู้ว่าก๋านทำความชั่วเป๋นบาปเป๋นอกุศล ได้หลีกได้ละได้เว้น ทำแต่สิ่งมันเป๋นกุศลอย่างสมเด็จพระนางเจ้าพระบรมราชินีนาถ ตี้ทำหื้อเฮาหันเป๋นแบบเป๋นอย่าง ตลอดรัชสมัย ตลอดพระชนมายุของพระองค์ ทรงงานเกือบจะทุกวันศรัทธาเนาะ ก็ขอหื้อวันนี้เนาะ ได้น้อมระลึกถึงพระคุณของพระองค์ แล้วก็ได้สร้างสมคุณงามความดี ได้หันความสำคัญของก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์ เฮาเกิดมาเพื่อสร้างบุญสร้างกุศลต่อยอดไปสู่มรรคผลนิพพานในอนาคตก๋าลเบื้องหน้า บ่ได้เกิดมาเพื่อทำลายต๋น มาสร้างความชั่วสร้างความเสียหายหื้อกับต๋น เมื่อเฮาจากไปแล้ว อบายภูมิมันจะรอเฮาอยู่ตังหน้าเนาะศรัทธา เฮาก็ต้อง ต้องหลีกต้องเว้นโดยตั๋วเองของเฮา ใผหลงทำบาปนะ ต๋ายลงมาก็ฮู้สึกว่า จะมาฮู้สึกเอาภายหลังเป๋นสิ่งตี้บ่ควรทำเลยเช่นนี้ จะมีแต่ความเศร้าโศกเป๋นอย่างยิ่ง ทุกสิ่งทุกอย่างเป๋นรอยบาป ต๋ามหลอกหลอนจิตใจ๋ของเขา หื้อเร่าร้อนสืบไปชั่วกาลช้านาน พุทธภาษิตว่า ปัจฉาตัปปติทุกขตัง ความชั่วย่อมเผาผลาญในภายหลัง ความชั่วตี้เฮาทำนั้นย่อมเผาผลาญเฮาในภายหลัง แม้กระทั่งช่วงตี้ทำมันก็เผาผลาญ เมื่อเฮาละอัตภาพนี้ไปแล้วก็เผาผลาญเฮาต่อไปในนรกอเวจี เนาะ ศรัทธาญาติโยมเนาะ เอาละ วันนี้ได้นำสารธรรมมาสนทนา มาอู้มาจ๋า มาฝากมาแบ่งปั๋น เพียงเท่านี้ก่อน ก่อนตี้ขออนุญาตอนุโมทนานำบุญมาฝากมาแบ่งปั๋นศรัทธาญาติโยมตังหลายเนาะ วันนี้ได้ไปร่วมบุญกฐินทานตี้วัดทุ่งตอนเนาะ ศรัทธาญาติโยม ซึ่งมีญาติโยมตี้เปิ้นฟังรายก๋านตี้อาตมาภาพจัดตางสถานีวิทยุของวิทยาลัยสงฆ์นครลำปาง หนึ่งในนั้นตี้เป๋นสะพานบุญเชื่อมโยงกั๋นมาโดยตลอดก็คือ โยมแม่สมคิดราชบุรุษ หรือว่าแม่บัวเงิน เปิ้นก็ได้แจ้งมาว่าตี้วัดเปิ้นตี้บ้านเปิ้นมีกฐินในวันตี้ 25 นะ ก็คือวันนี้ อาตมาภาพก็ผ่อว่ารายก๋านวันตี้ 25 จริงๆ แล้วก็มีหลายวัดหลายวา อย่างเช่นของท่านอาจารย์เสน่ห์กาหลงนะ ตี้เป๋นกัลยาณมิตร กัลยาณธรรม เป๋นครูบาอาจารย์ตี้อาตมาเคารพนับถือ ได้จ้วยเหลือก๋านงานกั๋นมาโดยตลอด และก็ตางวัดฝายหินนะ ก็วันนี้เหมือนกั๋น จ๋ำเป๋นต้องตัดสินใจ๋ว่า อ่ะ เอาอย่างอี้ก็แล้วกั๋น ท่านอาจารย์เสน่ห์เกยไปร่วมบุญจ้วยเหลือเปิ้นแล้ว แล้วก็วันก่อน 23 ก็ไปฮอมตานกับเปิ้นแล้ว ฮอมกฐินกับเปิ้นละ เลือกวัดฝายหินก็เป๋นกฐินตี้มีเจ้าภาพหลักของเปิ้นตี้ทำประจ๋ำอยู่แล้ว คือมหาลัยเชียงใหม่เนาะ ก็อันนั้นเปิ้นมีระบบระเบียบก๋านจัดของเปิ้นเป๋นปกติ ถ้าไปร่วมก็บ่ได้มีบทบาทอะหยัง แต่ว่าสำหรับของแม่บัวเงินนี้ เปิ้นทำบุญมาโดยตลอด บ่เกยได้ไปร่วมบุญ บ่เกยไปหันวัดเปิ้นกำเตื้อ ก็เลยได้ตั้งใจ๋ไป ปาศรัทธาญาติโยมไปส่วนนึ่ง ทำต้นสตางค์ เป๋นตั๋วแทนของรายก๋านสารธรรมยามค่ำของอี่ป้ออี่แม่ตังหลาย ไปฮ่วมบุญฮอมบุญกับเปิ้นนะ โอ้ ดีใจ๋ได้ไปร่วมงานในครั้งนี้ ศรัทธาญาติโยมปี้น้องบ้านทุ่งตอน บ้านวังเงิน หมู่ตี้ 9 ซึ่งเป๋นศรัทธาวัดเดียวกั๋น เปิ้นมีสองผู้ใหญ่บ้าน เปิ้นมีศรัทธาเก๊าประธานเป๋นคุณหมอเนาะ เป๋นคุณหมอ เปิ้นมาปวารณาเป๋นเจ้าภาพ ก็เพื่อจะนำกฐินมาทอดถวายตี้หั้น และเพื่อจะเอาไปสร้างศาลา ฮู้สึกว่าเป๋นศาลาบำเพ็ญบุญตี้จะใจ๊ในหมู่บ้านของเปิ้น งบประมาณก็คงหลายล้านอยู่ ในครั้งนี้ก็เป๋นกฐินก่อตั้งเริ่มต้นก๋านสร้างศาลาตวย ศรัทธาเจ้าบ้านก็หันดีหันงามกับก๋านก่อร่างสร้างแป๋งสิ่งต่างๆ ตี้เป๋นศาสนวัตถุไว้ใจ๊ประโยชน์กับพระพุทธศาสนา ไว้ใจ๊กับหมู่บ้านกับชุมชนของเปิ้น มีศรัทธาเป๋นเจ้าภาพหลักหื้อ คุณหมอเปิ้นเป๋นเจ้าภาพหลักหื้อ ก็ปากั๋นนำต้นสตางค์มาร่วมสมทบ เฉพาะคุณหมอและญาติธรรมของคุณหมอได้ประมาณ 400,000 เนาะ แล้วก็ปี้น้องเจ้าบ้านแหมก็ถ้าจะหลายอยู่ ผ่อต้นสตางค์นะ มืดฟ้ามัวดิน ครูบาอาจ๋ารย์ต้านพระครูก็คงจะปลื้มใจ๋ในบุญละเนาะ อนุโมทนาบุญกับปี้น้องทุ่งตอนและครูบาอาจ๋ารย์ต้านอาจ๋ารย์พระครูตวยเนาะ คงจะขึ้นหลักแปดเก้าแสนเหมือนกั๋น ครั้งนี้เนาะ ได้ไปร่วมเปิ้นก็ดีใจ๋ ปบปะกับศรัทธาญาติโยมหลายคนหลายต้านตี้เปิ้นไปร่วมหั้นเนาะ แม่คำฝายคำภู บ้านวังเงินก็ฝากปัจจัยหื้ออาตมามาเป๋นกฐินตี้วัดบรรพตสถิต โตยป้อเสาแม่ศรีมอยคำภูและครอบครัว อี่ป้อนี้อายุ 86 ปี๋ บ้านวังเงิน หมู่ 9 ร่วมบุญกฐิน 200 ถวายเป๋นก้าน้ำก้าไฟมา 300 แล้วก็แม่เทียนแก้วหนองยาง พร้อมครอบครัว ปี้น้องนาดู่ร่วมบุญกฐินวัดบรรพตมาตวยเนาะ แล้วก็มีแม่คำฝ่ายคำภู บ้านวังเงิน แม่ทะถวายหลวงพ่อนะ แล้วก็แม่คำฝ่ายคำภู วังเงิน แม่ทะถวายร่วมบุญกฐิน แม่คำฝ่ายคำภู บ้านวังเงิน ร่วมบุญก้าน้ำก้าไฟ แม่คำฝ่ายคำภู บ้านวังเงิน ถวายไปกฐินตี้อื่นแหมเนาะ แม่ยายคำฝ่ายคำภู ถวายไปกฐินตี้อื่น สามสี่ซองก่อนเนาะ ของหลวงปู่ดอยตวย หลายตี้หลายแห่งตี้อาตมาจะไป ก็จะนำไป แล้วก็โยมแม่บัวเงินนะ ได้ถวายปัจจัย ใส่ซองมา 10 ซองนะ เอาสำหรับตี้อาตมาจะไปทำบุญตี้ไหน อี่แม่เปิ้นทำบุญตวยตลอดนะ ก็อนุโมทนาบุญขอบคุณอี่แม่เนาะ วันนี้แม่บุญสายปวงคำนะ ทำบุญอุทิศไปหื้อญาติกาวงศ์วานปี้น้องบ้านดงลานเนาะ อาตมาไปศาลาดงลาน อาตมาไปบิณฑบาตวันนี้ เปิ้นก็ได้ถวายปัจจัย เปิ้นได้ทำบุญต๋อนเจ๊าตวย แม่ปราณีสายเครือมอยพร้อมลูกหลานบ้านปงแสนทองก็ใส่บาตรวันนี้ แม่จันนวลแก้วร่วมวงพร้อมลูกหลานตานไปหาป้อหนานหม่อง แม่เลวเสริมสุข แม่ศรัทธา แม่ขัน แม่จันทา วีรพงษ์ วีรพล สายเปี้ย ทำบุญใส่บาตรตวย แม่ศรีวรรณ แก้วบุญเรือง บ้านฟ่อน ทำบุญใส่บาตรตวย แม่ย่าเลียบ วังสมบัติ ถวายปัจจัยหื้อใจ๊ส่วนตั๋วมาตวย แม่จันสมเซ็น ทองหลาง ก็เช่นเดียวกั๋น เก้าอี้หนึ่งตั๋ว โยมน้องสมจิต อินทรวิจิตร บ้านฟ่อน เก้าอี้หนึ่งตั๋ว แม่อุไรพันธ์ นางสาวสุนีรัตน์ นางสาวอ้อ อภิธัญญากร ทำบุญใส่บาตรวันนี้ นายแดง นางเพ็ญศรี ทิพยา นี่ก็ทำบุญใส่บาตรวันนี้ อนุโมทนาบุญทุกคนทุกท่านเนาะ ศรัทธา วัดบรรพตกฐินวันใดก็วันตี้ 31 เนาะ ตานต๋อนบ่ายเนาะ อี่ป้ออี่แม่ตังหลายมาร่วมบุญกั๋นเนาะ แล้วก็ก๋านเดินทางสำหรับไปทอดกฐินตี้วังชิ้นพรุ่งนี้ แจ้งหื้อศรัทธาญาติโยมตี้จะไปตวยกั๋นรับทราบออก เจอกั๋นตี้ปั๊ม ปตท. แยกศาลากลาง ศาลากลางใหม่นี่นะ ตี้จะไปเมืองแป้เนี่ยนะ 6 โมงเกิ่งเนาะ เฮาจะออกเดินทาง 7 โมง ไปเถิงปู๊นประมาณ 9 โมงก็คงจะพอดีเนาะ ตี้วัดวังขอนเนาะ วังขอน วังชิ้น ปบปะกั๋นหั้นเนาะ ต๋าปิ๋ว แม่จินดา สายสุภา โยมน้องสมควรเนาะ ปะกั๋นหั้นเนาะ ก็จะออกจากวัดนี้สัก 6 โมงเนาะ 6 โมง 6 โมงเกิ่ง ไปปะกั๋นหั้น กะว่าล้อเลื่อนประมาณ 7 โมง อ้าว กฐินวัดบรรพตวันตี้ 31 ม่อนจอมพ่อวันตี้ 27 เนาะ ของหลวงปู่ อาตมาลุกวังชิ้นมาก็จะเดินทางไปเวียงป่าเป้าเลยศรัทธา ไปจ้วยหลวงปู่ตี้ปู๊นเนาะ 27 และ 28 นะ ก็จะห้างดาตี้ปู๊น แล้วก็คงจะมา ถ้ามาบ่ได้ก็คงจะต้องผ่านทางก๋านโอนปัจจัยมาร่วมบุญกับวัดวังป๊าวของแม่ญาติตุมมาแสนอินคำเนาะ น้องสมจิตเขา ถ้ามาได้ก็จะตี๋รถจากเวียงป่าเป้ามา ถ้ามาบ่ได้ก็คงจะต้องโอนมานะ วันตี้ 28 29 ก็จะอยู่ตี้เวียงป่าเป้า เพราะว่าเตรียมงานของหลวงปู่เนาะ เปิ้นจะตั้งธรรมหลวงวันตี้ 29 เนาะศรัทธา ลำปางไปเตศน์อยู่สองรูป หลวงป้อพระครูอุดมศิริทัศน์ และท่านอาจารย์พระมหานฤดลมหาปัญโญนะ วัดน้ำโท้งจะไปเตศน์ เป๋นก๋านเตศน์พระเจ้า 10 จาติเนาะ อันนี้คือตี้เวียงป่าเป้า จากเสร็จเวียงป่าเป้าก็ต้องกลับมาเตรียมงานกฐินตี้วัดบรรพตนะศรัทธา วันตี้ 31 จะตานแล้ว วันตี้ 1 ตี้ 2 ตี้ 2 นี้ไปพะเยาเนาะ พะเยา ไปพะเยาของโยมป้อเนตรนะ ตี้พะเยา วันตี้ 3 ตี้ 4 ตี้ 4 นี้มีตี้ไหนนี่ ตี้ 4 นี้อาตมา 3 4 นี้ไปเมืองฝางเนาะ ห้วยงูใน แต่จะไปแอ่วไปนอนตี้เมืองฝางหนึ่งคืน ไปแอ่วตี้ ปาศรัทธาไปพักตี้ ไปแอ่วเนาะ ไปแอ่วตี้อันอ่างขางเนาะ ดอยอ่างขาง แล้วก็จะมาพักตี้อำเภอฝาง แล้วก็วันตี้ 4 ร่วมบุญกฐินตี้ห้วยงูใน เอ้า ศรัทธาญาติโยม เหลือเวลาหื้อศรัทธาโทรน้อยนึ่ง 0808844173 เนาะ 0808844173 โทรมาอู้มาจ๋าสนทนากั๋นได้ 0808844173 เนาะ ศรัทธาญาติโยมตังหลาย เอามาแล้วท่านอาจารย์ ถวายความเคารพครับตุ๊ลุงครับ มีฝนนะอาจารย์นะ อ๋อ ฝนเหรอทางนู้น ไม่มีนะ ไม่มีครับ ทางนี้ไม่มี เอา เราเสร็จ เหลือน้อยเดียวจะหมดเวลาแล้วอาจารย์ ครับผม เหลือน้อยเดียวจะหมดเวลาแล้ว ขอได้มาทักเนาะตุ๊ลุงนี่ มาให้กำลังใจ ท่านอาจารย์เสน่ห์กาลง วันนี้แจ้งว่า โอ้ อันดีใจ๋ว่าศรัทธาญาติโยมเปิ้นมาถวายกฐิน ศรัทธาปี้น้องจาวบ้านก็ต้อนฮับดี แล้วก็เอากฐินมาร่วมกับตังเจ้าภาพบริษัทล้านนาเกษตรกะฮะ เนาะ ได้สตางค์อยู่ 800,000 ป๋าย โอ้ เจ้าภาพเปิ้นว่ามันจะปอล้านเลย เปิ้นเลยเตรียมปอล้านไปเหียว่า ได้ล้านกับ 999 เนาะ ศรัทธาตังป๋าย 999 1,000,999 เลขมงคล วัดบ้านกิ่ว หรือว่าวัดศรีดอนชัยของท่านอาจารย์เสน่ห์กาลง อนุโมทนาบุญยินดีตวยท่านอาจารย์เนาะ กำนี้ก๋านก่อร่างสร้างแป๋งหยังก็จะง่ายขึ้นแล้วเนาะอาจารย์เนาะ ได้สร้างศาลาก๋านเปรียญเสร็จแล้ว โอ้ ได้เป๋นกุฏิแหมหลังนึ่งเนาะ เป๋นหอฉันได้ตวย โอกาสตังหน้าก็คงจะได้สร้างโรงครัว สร้างอะหยังตี้ ได้ซื้อตี้หื้อกับท่านอาจารย์ต่อไปแหมเนาะ เจริญปอนโยมแม่ อาจารย์ วันตี้ 30 บอกหื้อเปิ้นมาฮับแม่เน่อ เจ้า ได้แม่เจ้า เจ้า จะไปได้กฐินปุ้น เจ้าแม่ เจ้า สาธุ โยมแม่บัวเย็นจันโท เป๋นภาระธุระเนาะ ก๋านจัดก๋านจัดงานตี้วัดบรรพตสถิตก็อาศัยโยมแม่ โยมแม่บัวเย็น โยมแม่น้อยอินยาสี ปี้น้องตังศรีหมวดเก้า ดงสันเงิน แล้วก็ศรัทธาญาติโยมตี้เปิ้นปอจะมาได้ มาจ้วยกั๋นตกแต่งหั้นหั้นนี่นี่นะ ดาเครื่องดาครัว สุมหมากสุมปูสะปะเนาะ ศรัทธาเปิ้นมาจ้วยกั๋น ก็ต้องขอขอบคุณเป๋นอย่างสูงเนาะ โยมน้องสมจิต วันตี้ 4 บ้านฟ้อน วันตี้ 5 วันตี้ 4 ดาบ้านฟ้อน วันตี้ 5 นี้ บ้านฟ้อนทอดกฐินตี้บ้านฟ้อนเนาะ นี่ก็แม่เปิ้นก็ฝากซองมาอยู่ เดี๋ยวก็ต้องกระจายซองแจกซองกั๋นไปเนาะ บ้านฟ้อนนะ ขอบคุณโยมน้องสมจิตเนี่ย ก็เป๋นสายบุญอีกคนนึ่งเนาะ คอยดูแลจ้วยเหลืองานต่างๆ มาโดยตลอด แม่จันดีเท่ามณี เจ้า ไหว้สาเจ้า จ้า แม่ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋ เจ้า เออ บ่าเดี่ยวนี้พระอาจ๋ารย์อยู่วัดเฮานี่กา อยู่ไหน อยู่วัดบรรพตแม่ เออ เจ้า สาธุเน่อ สาธุเจ้า อ้าว สาธุ อ่ะ ปั๋นกั๋นคนน้อย แม่เอ้ย บ้านใหม่วังมน ไหว้สาเจ้า ต้านอาจ๋ารย์เจ้า เจ้าแม่ ก๋ำลังหาได้ฟังเหียแลงเนี่ยเจ้า เออ ล่ะ เดี๋ยวดีแล้วเนาะ ได้ฟังแลงเนี่ยเจ้า เสถียรสถานีดีแล้วเนาะ เจ้า ดีแล้ว ดีแล้ว วันตี้หยังก็เจ้า อัน วัดบรรพต 31 แม่ แม่อันปราณีเขาก็มาเน่อ แม่โดน้องเจ้าขุนเขาก็มาอยู่ เจ้า เออ มาเน่อ มา แกหาว่าวันตี้ 30 อีลูก 31 อีแม่ 31 เจ้า สาธุค่ะ เจ้า เจ้า ไหว้สาเจ้า เอา ร้อยตรีหญิงอาริยา สิริประโยง สาธุแม่ โยมแม่ ฮับแล้ว นมัส การ จ้า ได้ฮับแล้วเน่อ ได้แล้วล่ะเจ้า เจ้า โยมเน่โอนมาแล้ว ได้ครบหมดแล้วเนาะ ครบหมดแล้ว เปิ้นส่งมาหื้อผ่อละ เออ สาธุ สาธุบุญกับอีแม่เด้อ เจ้า เออ อยู่ดีสบาย เออ ใค่ เจ้า ถามมัน ตู้ปานแก้วน่ะ เปิ้นเบอร์อะหยังนะเจ้า อ๋อ อาจ๋ารย์ปานแก้วล่ะ โอ้ อาจ๋ารย์ปานแก้ว อ๋อ อาจ๋ารย์ปานแก้วเน่อ เดี๋ยวก่อนเน่อ ปานแก้ว โอ้ ถ้าอั้นเดี๋ยวเฮาก่อยโทรไปเอาเน่อ เดี๋ยว หลังไมค์เอาเนาะ เจ้า เจ้า เดี๋ยวจะโทรไป เจ้า เดี๋ยวจะโทรไปเจ้า สาธุเจ้าแม่ แม่เพ็ญ ณ ลำพูน อ้าว ใก้จะหมดแล้ว เจ้า เจ้า ว่า วันพูกจะไปกั๋นค่ะเจ้า วันพูกไปของแม่มนต์วันแม่ เจ้า อนุโมทนาบุญเด้อ ไปกี่คันรถนะ เออ ก็หลายอยู่แม่ จะหลายคันอยู่เจ้า เจ้า สาธุค่ะ บุญรักษาเน้อ อ้าว ศรัทธา อ้าว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง